สวัสดีค่ะ ช่องแม่เพรียวชาแนลจ้า มื้อนี้แม่เพรียวชาแนลมาเกี่ยวข้าวนะคะ มื้อนี้หันเบิ่งนี่ค่ะท่านผู้ชม ทุกข์ยากขนาดเกี่ยวข้าวกลางคืนค่ะ โอ้ย ชีวิตข่อยนี่ เกี่ยวข้าวกลางคืนเด้อ เบิ่งนี่ เขามาลงยาแคลม เบิ่งค่ะ เรื่องจริงนะคะ ไม่ใช่เรื่องเล่นเด้นี่เด้ เกี่ยวอีหลีค่ะ ค่ะ เบิ่งตอนเขาเทกลางคืนน่ะนะ ไป ไป ย่างไปเลยบ่ ย่างไปเลย รถเจ้าเด้ รถเจ้าเอาที่น้ำ ไปค่ะ ไปเบิ่งค่ะ ไปเบิ่งเขาเทข้าวกันนำแม่เพรียวนะคะ แม่เพรียวเดินเด้อนี่ ไปรถ ไปรถ จะไปรถ ไปเบิ่งการเทข้าวนะคะนี่ กล้องสั่นนิดนึงเด้อ กล้องสั่นนิดนึงนะคะ กล้องสั่นนิดนึงเด้อ เดี๋ยวแม่เพรียวจะสต็อป นี่นะคะ ชีวิตชาวนาบ้านเฮา ได้จักอุ้มเด้อ บอกดี เออ อุ้ม ได้อุ้มหนึ่ง ข้าวเจ้าอุ้มหนึ่ง ข้าวเหนียวอุ้มหนึ่ง ไปแล้ว ข้าวเหนียวอุ้มหนึ่ง อุ้มข้าวเจ้าสุดท้าย เออ รถเจ้าแอบเจือๆ อยู่บ่เท้า เท้า แหน่ โอ้ ร้านมันยังบ่ทันอันนั้นเนาะ ร้านมันปิดจักทุ่ม จะโทรบอกเขาหรือบอกเสียดีหั่น 2 ทุ่มหรือว่ามันปิด บ่ มีปัญหา ใครนี่ มันลูกก็ต้องพุ่งนะ โอ้ เขาประสงค์เข้าเลย นี่นะคะ เขากำลังเทข้าวอยู่นะคะ โอ๊ย ย่างไปเบิ่งก็ ฮึ ไม่ยัง รถยังตกใหญ่ ข่อยติดตามได้ข่อยเด้ เออ บ่ได้ได้ข่อย การทางให้ข่อยแน่ ง่ายเงิบอยู่นี่เดี๋ยวยูทูบนี่ เบิ่ง เบิ่ง อ้าว เท กลับได้บ่ เออ หักเลยบ่ อยู่หั่นยายดม รถบ่แม่นพังโคนหลุดเลยบ่หั่น หลุดแหละ เออ หลุดบ่ คอนไม้อยู่หั่นบ่ การให้มันดูพี่หั่น หลุดบ่ได้ พังโคน กำลังจะเทข้าวนะคะนี่ ค่ำมืด เอาไปซักซาลงกว่าแซงก็ต้องยูทูบเลยบ่นะ ไปปื้อโลนเด้อปะเนอเด้อ กำลังเทข้าวอยู่ค่ะ เรื่องจริงนะคะ นี่ไม่ใช่เรื่องเล่นเด้อ เรื่องจริงเด้อนี่เด้อ กำลังถอยรถไปใส่ข้าวอยู่ค่ะ กำลังเทข้าวค่ะ แม่น่ะฮีกลับเด้อ โลนแม่ ไปได้หาล้อหน้าสลากันทีนะ สลามพกอากทีนะ ใบมากลิ้นไม้หันกระเทออกนะ เบิ่งดู เบิ่งหน้าคนรอดู ยัง โอ้ ค่ำมืดเนาะเบิ่งนี่ เทข้าวนะคะนี่เบิ่งนี่ เรื่องจริงค่ะ เรื่องจริง สีข้าวท่วมดึก จักทุ่มแล้วตอนนี้เนาะ จักทุ่มแล้ว เด้อ นี่เด้อ ท่านผู้ชมเอ้ย เบิ่งนี่ โชเฟอร์เพิ่นก็รูปหล่อเด้อนี่เด้อ ยังเป็นบ่าวอยู่เด้อนี่เด้อ โชเฟอร์ก็เลยเด้อ มึงจะใส่เกียร์อะไร เหยียบนะคะ เบิ่งนี่ เกียร์วีเขาบ่เป็นหรอก แล้วแกไปที่ไหน โอ้ เขาก็โทรบอกเล่าไว้จ้ะ บ่เกี่ยวบ่ได้ บ่เกี่ยวแล้วเพิ่นรถเกี่ยวเพิ่นหนีค่ะท่านผู้ชม ถ้าบ่เกี่ยวแล้วรถเกี่ยวเพิ่นสิหนี เพิ่นไปทางใหม่มื้อนี่ก็แล้วแหละ จักมื้อใดสิลบมาหาทางบ้านแม่เพียวนี่ ค่ำมืดปานใดก็จำเป็นต้องเกี่ยวค่ะท่านผู้ชม ไม่ฮิโจหาไม่ ไม่ฮิโจหา ทำไม ฮิโจ ฮิโจ โอ้ย กูลีก่อน เดี๋ยวเด้อ กูลีก่อนเด้อ กูย่าน ขึ้นก่อนนะคะ อ้าว จักรยานก็มา อ๋อ อังเคียนไปเปอะมาอังเคียน เอารถไปเก็บที่บ้านแล้วนะคะ นี่เอารถ เอาเข้าไปเกี่ยวแล้ว เอาเข้าไปเก็บแล้ว หาเสียหมูเลย เสียหมูยังอยู่บ่ เสียหมูบ่ หายาย เสียหมูยังอยู่บ่ อยู่นะ สำเนียงนะ นี่เลย จะเอง ไปสมัคร โต๊ะ ตาดีเดียว ใน โอ้ แม่เม่นก็ไปงี้ปันพระเจ้า โต๊ะ โต๊ะพระเจ้า บักฮำ นี่นะคะ ติดต่อรถอยู่ เยอะที่ไหนเยอะเลย เป็นเรื่องพาไปซะฮะ เยอะที่ขึ้นที่นี่เยอะ เดี๋ยวไปอยู่ที่เพื่อนเรา อะไรอีกไข่ดัง ในก็แม่นแล้ววะ ในพระเจ้าเลย เอาบ่แม่นตะบังเลย โอ้ นึกว่าเจ้าของรถเจ้านี่ก็ดี แม่ชีเด้เจ้าของรถเด้ เขาไปส่งเขาเลย เจ้าของรถเมียเขาหันบ่รับรู้ดอก เออ นั่นแหละ นั่นแหละ เรานั่งมาแล้ว รถได้ดิงกลีได้ รถ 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 นี่ละไก ดอกเขาเรียกบึ้งเนี่ยจะนอนเนี่ย เอาตึงรถกินเลยเนาะเจ้า รถมา รถ รถ ก็หนึ่งรถ รถแรดซ่า เออ อะไรวะ เจอกลุ่มพี่ เจออะไรติดตาม อะไรเป็นอะไรเนี่ย เอาไป อะไรไม่ปฏิเสธแล้วอะไรดี อ๋อ อะไรเบ็ดใหญ่ขับเองบ่สันเนาะ เนาะ อะไร โอ้ พระเจ้าเลยเบ็ด เอ้ย แข่ง ตอนนี้มาเกี่ยวยายแล้วนะคะ ยายแสลมเราก็สิเกี่ยวแล้วบ่านี้ ยายเราบอกว่า ตี 2 เราก็จะเกี่ยว เราบ่ถอย เราเอาหันค่ะท่านผู้ชม เนาะยาย เกี่ยวตี 2 ก็เกี่ยว ตี 2 ก็เกี่ยวเนาะ เจ้าเว้าเนาะ บ่ได้ถือเนาะ ตี 5 ก็เกี่ยวเนาะ นี่นะคะ ชีวิตชาวนาบ้านเฮาค่ะ เดิกดื่นก็ได้เกี่ยว อะไรดังเยอะละนาแซงแม่ดอกยาย ลูกกดอยู่ เออ มันจะคนรถจะโว้เดิกดื่นกับมาบ้าเซ็ต ติดตามต่อนะคะ ของกวะเบะละ ของกวะละ เออ สันจีแหละ เอาทุ่งมวยงานเสือของกวะ ปูนไรตัวเลย ไปปูนไรตัวเลยบ้า เออ อัดประบ่เอก อัดเงินบ่ อัดเงินบ่ เพิ่มเลย เพิ่มเงินอะไร เพิ่มไปอีก ทำไปล้มเลย ทำไปล้ม ที่ได้ขอไป เอาไปเสิร์ฟ เอาไปเสิร์ฟ ไปยึงซะที่ไหน โย้ย เอาไปแต่ยึง แต่ยึงเกาะจะเน่าม่วง ไปต่อนะคะ ติดตามต่อเด้อ อันนั้น เลี้ยงได้ปะเนอได้ เลี้ยงได้ปะเนอได้ แบ่งพูดเกี่ยวข้าวแล้วค่ะท่านผู้ชมเอ้ย บ่ลงโต เอาสิเลขทางใดเด้ เลขรถก่อน จักสิไปทางใด นั่ง เอามือ โอ้ บักสะแยะ ไม่ได้ของยายแสลมนี่เด้ ของยายปึกให้เด้ แม่คันพี่แซงกี่เด้ แซงเจ้า เออ เจอของไอ้น้อยดิ โอเล็ดรูม มาคันของไอ้น้อย เขาบอก รูมละไง อีปดเขาอียุ่ยกันเลย ฮะ ของไผของมัน ของไผของมันลูก เออ เออ แม่นะ ว่า ของ ไอ้เจ้าน่ะแซง เออ ของในหมวกคันนี่ก็พอเลยนะ เออ เจ้าของที่กะเรื่องของอะไรยุ่ยรถ โอ้ อะไรยุ่ยไอ้เตี๋ยว ยวข้าวตอนคืนนะคะนี่ ตอนนี้เวลาจะ 4 ทุ่มแล้ว เวลาจะ 4 ทุ่มแล้วค่ะ เวลาตอนนี้นะ เหลืออีกสองเจ้า วันนี้ตี 4 ไม่เลิกค่ะ วันนี้นะเกี่ยวข้าวน่าจะถึงตี 4 เจ้านี้ประมาณ 5 ไร่ 3 งาน ได้ประมาณ 5 อุ้มนะคะ เจ้านี้ได้ 5 อุ้มนะคะ 5 ไร่ 3 งาน ได้ 5 อุ้ม แม่เพียวขอจบคลิปสั้นๆ แค่นี้นะคะ ฝากช่องแม่เพียวแชนแนลด้วยนะ ผิดถูกอย่าว่ากันนะคะ ช่องแม่ทำค่ะ มื้อนี้หันเกี่ยวข้าวตอน 4 ทุ่มนะคะท่านผู้ชม มื้อนี้ตกยากขนาดค่ะ หารถเกี่ยวยากค่ะ ก็เลยดึกดื่นขนาดไหนก็ต้องได้เกี่ยวนะคะท่านผู้ชม ฝากกดติดตามแม่เพียวด้วยเด้อค่ะ กำลังกินข้าวพี่น้องเอ้ย หิวข้าวค่ะ มาแต่เกี่ยวข้าว กินข้าวริมทางเลย